สวัสดีจ้า มาพ้อกับสาวสวยเลยจ้า มื้อนี้ได้ตำไทยจ้ะ ไข่เค็มฟองหนึ่ง แล้วก็ไก่ย่าง มาจ้า มาแซ่บๆ นำกัน ซิมก่อนเด้อจ้ะ ซื้อมาจ้ะ มื้อนี้บ่ได้ตำเอง อร่อย ตำไทยมันต้องออกรสหวานจักหน่อย แซ่บ เอาข้าวเหนียวมานำ กับไข่เค็ม ผักบุ้งนะ มื้อนี้ลาวตำถูกใจ ไก่ย่าง หนังไก่ ซ้อนมันได้ซดน้ำ ไก่ย่างแซ่บๆ ข่แดง ไข่แดงเค็ม มากินบักถั่วดิน สำหรับคลิปนี้ก็อิ่มแล้วจ้า พ้อกันใหม่คลิปหน้าค่ะ